Nikita! Nikita! Nikita, stanęś tu!어느 전기 있을 수도 있고 없을 수도 있는 한 삶의 나비로 태어났다. 빛 앞에서 아주 작은 눈이 떴다. 어둠 속에서 아주 얇은 날개가 돋았다. 바다를 모르는 폭풍을 모르는 한 마리의 나비는 언제나 망한 나라의 입새에 내려앉았다. 이쪽에서 저쪽으로 날아갔다. 불멸이 얼마나 험악한가를 처음부터 알고 있는 듯 오직 위대한 것은 낙조뿐인 듯 역해서 낮은 식민지 밤은 나의 조국이었다. 그런 밤에 금지된 목구가 아무도 몰래 잠든 몸속에서 토론거렸다. 해방이 왔다. 목구가 찬란했다. 전쟁이 왔다. 폐허에서 폐허의 주광 사이에서 피 묻은 목구가 살아남았다. 그 목구로 노래하였다. 나의 노래는 애도이고 나의 노래는 누구의 환생이었다. 또한 나의 노래는 불멸이 아니라 소멸의 노래였다. 독재와 총 앞에 섰다. 나의 주술이 몇 번인가 갇혔다. 모순은 모순의 수박사와 모순 거절의 서적을 낳았다. 아직도 지난날의 여름 나비는 비상의 한 장소에서 다른 장소의 진실들을 꿈꾼다. 삶은 이완의 날들로 떠든다. 남은 꿈 하나, 먼 내일의 땅속 대아리 화석은 노래 화석이길. 합격. 어쩔 줄 모르겠구나. 집을 삼키고 북행을 삼시다. 구사장 반병장이 북창 간방에 고요한 손님이 오신다. 과장 손씨가 아니라 저녁 물에 반동안을 있는 것 적고 적은 따끔하게 햇볕을 오신다. 환장하겠다 첫사랑. 거기에 손바닥으로 수줍은 밟아서 발가락 쫓는다. 그러다가 엎드려 비종교적으로 마른 얼굴을 대고 있으면 햇볕 조각은 덧없이 느껴진다. 방안은 배꼽으로 춥다. 허섭다. 학군교도소 특별감방은 암시다. 햇볕 없이 시 하루는 송장관은 관이었다. 하루는 전혀 바다였다. 용암과 거기서 사람들 며칠 살아난 것이다. 살아있다는 것은 또 딴 데 하나 없는 바다이기도 하고. 폐허, 가슴으로 가는 데마다 폐허였어. 동양눈지의 밤, 자주 듣는 로 산보다 죽음에 기울어졌어. 폐허는 술자리 무엇으로 바뀌지 않았어. 무엇으로 바뀌어 다른 아이로 태어나 울지 않았어. 전쟁은 가슴속에서 끝나지 않았어. 50년.
와 산 빛이라는 낱말에서 나는 피 묻은 실체를 본다. 빛이라는 낱말에서 나는 한밤중 포악하니 자결하는 광경을 본다. 크리스마스 이브에 불꽃 걸려고 하루했었다. 빛이라는 낱말에서 나는 식량과 수탈을 본다. 빛이라는 낱말에서 석유를 본다. 빛이라는 낱말에서 중앙아시아 미 공군 기지를 본다. 우리는 다른 낱말을 찾아야 합니다. 누구도 쓰지 않고 있는 오래된 가장 새로운 낱말을 찾아야 합니다. 아니, 죽은 말, 산스크리트의 샹틸, 마레이시아의 히타를, 그 고요 통화를, 그 우리 모두의 통화를, 또한 한국의 아버지가 그의 아들보다 먼저 주는 그 태평 승대의 아침 평화를. 지금 내가 생각하고 있는 것은 세계의 어디선가 누가 생각했던 것 울지 마라. 지금 내가 생각하고 있는 것은 세계의 어디선가 누가 생각하고 있는 것 울지 마라. 지금 내가 생각하고 있는 것은 세계의 어디선가 누가 막 생각하려는 것 울지 마라. 얼마나 깊은 일인가. 이 세계에서 이 세계의 어디에서 나는 수많은 나로 이루어졌다. 얼마나 깊은 일인가. 나는 수많은 남과 남으로 이루어졌다. 울지 내 소원 누구나 살찐 보름달 아래 늑대 들이 노를 졌다가 노를 놓쳐버렸다. 비로소 넓은 물을 돌아보았다. 두 거지가 얻은 밥 나눠먹고 있다. 초승달 힘차게 빛나고 있다.
길 한복판 계속 녀석이 붙어 있다. 나는 다른 길로 접어들었다. 부들 끝에 앉은 새끼 잠자리 온 세상이 삥 둘러섰네. 흰 구름 널린 하늘 아래 여기저기 파고들립니다. 이 세상이란 여기 나비 논이었네. 저기 검신이네. 소리 없어라. 땅속에 묻힌 송장 호송진 호박이 되어가고 땅에서 천둥이 내려갈 때 보았네. 올라갈 때 못 본 그 꽃. 정신병원은 화려하다. 나는 황제다. 나는 육군 소장이다. 나는 육군 사무총장이다. 나는 가수 파브라다. 나는 신이다. 나는 스코리아다. 나는 가면서 김목이다. 정신병원은 정신병원의 별관입니다. 죽은 나뭇가지에 매달린 천개의 따라오는 제비들이 있는 한 나에게 살아야 할까 말이 있습니다. 그 제비들 돌아가는 바다 저쪽 풍남이 있는 한 내일을 기다리는 가닥이 있습니다. 내가 당신을 그리워하는 가닥이 있습니다. 지난 여름 탱크가 지나간 저에 올가을 구산초 걸어가는 사람이 제일 아름답더라. 누구와 만나 함께 걸어가는 사람이 제일 아름답더라. 손구름 널린 하늘이더라. 단풍나무 옆에 산딸나무 있네. 산딸나무 옆에 상수리나무 있네. 상수리나무